ចេញមកប្រគួតបន្តកណ្ដាលសង្វៀនបែកឆ្វេងបាត់ឆ្វេងផងបាទចុងជើងស្រាលស្រាលលោកឆ្វេងខៅស្រាំពីធឿនធីយត់កណ្ដាំងយូររុញចេញលោកឆ្វេងខាក់ឆ្វេងកែងមួយកែងខៅស្រាំមួយដៃវិញពីយត់កណ្ដាំងយូរជុំគុំធឿនធីជុំគុំស្រាលស្រាលអាញាកណ្ដាលបបែកលោកឆ្វេងអូយកណ្ដាប់ដៃសជ័យធឿនធីមួយដៃចំកញ្ចប់ពាត់ហើយយត់កណ្ដាំងយូរគាត់ឆ្វេងទៅលើយត់កណ្ដាំងយូរឆ្វេងស្ដាំកណ្ដាប់ដៃធឿនធីពីរដៃទៅលើយត់កណ្ដាំងយូរហៅស្ដាំពីយត់កណ្ដាំងយូរធឿនធីបិទឃុំការពារដើរចូលហេកាត់មកដើរចូលគៀបាត់ឆ្វេងពេចផុតអាកាត់ផាត់ព្រះពីបាត់ឆ្វេងក្រោមណែល្អគេបាត់ក្រោមបាត់លើបាត់កដាលបាត់វែងបាត់ខ្លីបាទបច្ចេកទេសតត់មានច្រើនលោកឆ្វេងតាមអាស្រាំដកថយបន្តិចសិនបន្តដើរចូលសន្សឹមសិនបាត់ឆ្វេងទៅលើយត់កណ្ដាំងយូរឆ្វេងស្ដាំអោបបបោជាប់កែងរុះពីយត់បាទធឿនធីអ្នកកណ្ដាលរុញបបហើយធ្វើការបំបែកចេញបងប្អូនអ្នកទស្សនាផ្ទាល់មិនថាសង្វៀនណាជាសង្វៀនណាទេមើលទៅបងប្អូនស្ត្រីនិងបុរសដូចជាស្មើគ្នាចង់ពេលខ្លះដូចជាឃើញស្ត្រីច្រើនជាងសម័យនេះបងប្អូនស្ត្រីគាត់ចូលចិត្តកីឡាបដាល់ដែរទឹកឆ្វេងពីមុនមុនហ្នឹងអរេច្រើនដល់បងប្អូនបុរសតែគាត់អញ្ជើញទៅមើលឥឡូវនេះស្ត្រីមានច្រើនទឹកស្ដាំចាប់ទឹកទី1បាទទឹកទី1សំបន្ទុកទឹកទី2 round 2ប្រធានគណៈកម្មាធិការមកទស្សនាទឹកទី2បង្គោលក្រហមកីឡាករកម្ពុជាធឿនធីបង្គោលខៀវកីឡាករថៃយត់កណ្ដាំងយូអ្នកឆ្វេងមួយជើងទៅលើយត់កណ្ដាំងយូអ្នកបន្តិចយត់កណ្ដាំងយូក៏ដកថយបន្តិចចលោហើយអ្នកកាត់ទឹកស្រាំមួយជើងធឿនធីទឹកស្រាំសងខៅស្រាំដៃធឿនធីលឹបផុតក៏ទឹកស្រាំមួយជើងទៀតទៅលើកាពេះគូធឿនធីអ្នកដែលអនុញ្ញាតឲ្យបន្តការប្រកួតនេះដើរចូលត្រូវបានយត់កតាំងយូធាក់កាត់ប៉ើងទាំងពីរនេះអ្នកធាក់គេក៏ប៉ើងអ្នកដែលត្រូវបានគេធាក់ក៏ប៉ើងតាត់ឆ្វេងទៅលើយត់កតាំងយូហើយក៏វិលខ្លួនមួយជុំតាំងគុំជ្រុំជើងដើរចូលបន្តអ្នកឆ្វេងទឹកឆ្វេងអ្នកឆ្វេងទឹកឆ្វេងទឹកស្រាំសងហើយឆ្វេងបបែកឃុំទឹកកាត់ត្រឡាចមកជើងទៅលើធឿនធីពីយត់កតាំងយូរហេះកាត់ហេះកាត់មកហើយធឿនធីចូលគៀធឿនធីព្យាយាមចូលគៀដើម្បីបានដូកែងប៉ុន្តែត្រូវបានយត់កតាំងយូរធាក់កាត់ជារឿយរឿយបាទដែលមិនផ្ដល់ឱកាសឲ្យធឿនធីមានឱកាសធ្វើការវាយកែងទៅលើយត់កតាំងយូបានសម្រេចទៅតាមបំណងប្រាថ្នាធាក់ឆ្វេងខៅឆ្វេងធឿនធីដើរចូលយត់កតាំងយូវាយប្រើបោះខ្លួនប្រើដើរចូលចាប់ត្រាញជាប់រុញចេញដោះលេមិនចេញទេបាទយត់កតាំងយូគេព្យាយាមអោបបច្ចេកទេសការអោបនេះធ្វើឲ្យដៃគូមិនមានឱកាសដើម្បីបានប្រើបច្ចេកទេសកែងឬក៏ជង្គង់កើទេបាទបាននេះថាជាប់ក្លេគាត់ឆ្វេងទៅលើយត់កតាំងយូយត់កតាំងយូធាក់ឆ្វេងកាត់បាត់ដៃខោស្រាំបាត់ស្រាំបាទទៅលើធឿនធីអែលើកជើងតាមទៅឲ្យទៅដួលខ្លួនឯងគេថារញទូបដោយទឹកបាទខ្ចីកម្លាំងគេប្រើបាទអត់អស់កម្លាំងខ្លួនឯងទេនឹងស្រួលអ្នកកាត់បាទបច្ចេកទេសធាក់កាត់យត់កតាំងយូរល្អណាស់ធឿនធីព្យាយាមប្រើកណ្ដាប់ដៃក៏វាយមិនដល់ដោយសារណែតត់ស្រាំយត់កតាំងយូរក៏ធាក់ឆ្វេងបាទចំប្រាប់ការពារសុំអធិស្ឋានវាយបន្ត
ช่วยลุงช่วยตัดสนามตะเลเทินทีเทินทีตัดช่วยตะเลยอดกระตังยูแห่การเทินทีโจจับจับหายจุ่มคงเทินทีจับตึกที่ปีตึกที่ตึกที่ใบร้อนสี่ประมาณตุ๊กแต่สิ่งที่ชนมาตุ๊กสนาตึกที่ใบบังโกลกระห้องกะลาคอกัมพูชีมาเทินทีบังโกลเขียวกะลาคอไทยยอดกระตังยูทีลูกเฟยลูกเฟยมาได้เตียนตะเลยยอดกระตังยูยอดกระตังยูลูกเฟยเทินทีทอยพอดเนี่ยลูกเฟยตัดเฟยตะเลยยอดกระตังยูเทินทีตัดเฟยข้าวสนามอปกรจบออกกากไก่เทินทีใจเดชจุ่มกุ้งใจมนตัดช่วยแถมยอดกระตังยูเชียร์ยิ้มปลากระตับในช่วยข้าวตะลือเทินทีเทินทีถอยพอดแฉช่วยตะลือเทินทีลูกช่วยยอดกระตังยูกับแฉช่วยเทินทีจะรอช่วยตัดช่วยអ្នកកណ្ដាលធុរការប្រមានទៅលើកលាករទាំងពីរថាឲ្យវាយតបឆ្វេងទៅលើយ៉តកតាំងយូយ៉ាខោស្ដាំយ៉ាបន្តិចតបឆ្វេងចូលចាប់អោចុងគុងយ៉តកតាំងយូកែងធឿនធីចុងគុងធឿនធីចុងគុងធឿនធីកែងយ៉តកតាំងយូจงกงเถื่อนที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 จงกงยอดกระตังยูไก่เถื่อนทีไก่เถื่อนทีไก่เถื่อนทีไก่ยอดกระตังยูไก่ยอดกระตังยูจงกงเถื่อนทีอันนี้ก็ได้ปอบไปบรรดาการประกวดตะกร้าวมาเชิงตะเลยอดกระตังยูตักเรามาเชิงยึดยอดกระตังยูข้าวสามข้าวสามโจจับไก่เทือนทีไก่เทือนทีไก่ยูรูทิศจงกงเตาเมาเอาปะคอจงกงเทือนทียอดกระตังยูกัดปอกจงสามเลือกเชิงโตหันยากราต่อไปตัดเฟงตะเลยยอดกระตังยูเทินทีตัดเฟงมันต่อเตี้ยโจลจับจงกงเทือนทีไก่เทือนทีไก่ยอดกระตังยูจงกงเทือนทีจงกงยอดกระตังยูจงกงเทือนทีแหน่กระดาบบายปิลบรีก็จับตึกตีใบจับตึกตีใบបាទប្រមិត្តទូតទេសនិកជនមកទស្សនាទឹកទី4មង្គលក្រហមធឿនធីកីឡាករកម្ពុជាមង្គលខៀវយត់កតាំងយូកីឡាករថៃតែងធឿនធីចូលពុះតបស្រាំទៅលើធឿនធីតបស្រាំបន្តទៀតតែចូលចាប់អោបបច្ចេកទេសចាប់បែបនេះដៃគូនីមួយនីមួយពិបាកក្នុងការរកឱកាសណាបាទក្នុងការឡើងចង្គង់ឬក៏កែងយត់កតាំងយូឆ្លៀតបានចង្គង់ខ្លីពីចង្គង់ស្រាលស្រាលទៅលើធឿនធីអមាញ់មិញនេះឥឡូវនេះបន្តការប្រកួតទឹកក្រោមលូកឆ្វេងម្ដៃទៅលើយត់កតាំងយូញាក់បន្តិចអ្នកឆ្វេងម្នាក់មួយជើងតបស្ដាប់មកដល់កណ្ដៃស្ដាប់យកកណ្ដាំងយូចូលចាប់អោបចុងគង់យកកណ្ដាំងយូលើកខ្ទាស់អញ្ញាក្រាលបំបែកបន្តការប្រកួតលុកឆ្វេងម្ដៃទៅលើយកកណ្ដាំងយូឆ្វេងថែមទៀតយកកណ្ដាំងយូធាក់ឆ្វេងតបស្ដាប់ទៅលើធឿនធីធឿនធីចូលចាប់ចុងគង់ធឿនធីចុងគង់យកកណ្ដាំងយូយកកណ្ដាំងយូកាច់បាទរមូលធ្វើឲ្យដួលធឿនធីទៅក្រោម
ลูกเชยตะลุยยอดกระตังยูกระนำไปเทินทียอดกระตังยูแทะเชยจับเชิงเตยแน่โจลเตยเตยบานยอดกระตังยูจับกัดดูลเทินทีตะลุยตาปีแทะเชยตะลุยเทินทีแทะเชยมาต่อเต็มแย่ช่วยเพื่อนที่ดาโจโจมันโจตักช่วยโจจับตะบันยอดกระตังอยู่กัดจนตุลรุ่งทัวร์เพื่อนที่ดูเลยจะมันต่อแย่ช่วยเพื่อนที่ดาโจโจจับไปจับจวบเอาพอรอบหลอกดอกเลยจุ่มกุ้งยอดกระตังอยู่บ่าสราสราแกจุ่มกุ้งแม่แม่เป็นวิธีออกเตียนไทยแทะช่วยจะเลือกทื่นที่แทะช่วยกัดแหมลอยทุ่นที่ดูลบรรต่อเตียนตักที่บุญประสมช่วยไล่เพลงอะไรกับไปพอให้อันตรายเวิร์กแวะสินสัมบรรทุตักที่พรำจิตตักประดายปลอดไฟนอลร้อนตัวสนาตักที่พรำแต่เจียนตักประดายปลอดบางคนกระห้องกะลาคอกัมพูชีทื่นที่บางคนคิวกะลาคอไทยยอดกระตังยูเยียบตาโจเกียงลูกช่วยสรำตอยอดกระตังยูเชียมแทะกัดเทือนที่ปีบ้าขนมกาโจไว้ตะลือยอดกระตังยูนะไอ้เมื่อได้สมรุ่งในกาไว้เทือนที่ฮะบริจิมันเมียนกาพลัดประตูสมรุ่งไอ้ชายป่วยกับสมกอลซ้อมาโดยฉะนั้นให้เติมไฟอ่ะขบันตรายตรายนั่งอัดเมียนกาปั่มไฟนึกขบันทำไมได้เออเหมือนเมียนออกกันมาแม่กัดเตอร์ตีดมาก้าไว้เหมือนเมียนแต่ขบันก้นเหมือนเมียนแต่กำลังบ่มก็ไปเติมเมียนพิบไว้ฉลาดมาสกอลปีกละที่สักยีเต๋อว่าทักยมหนึ่งในเจ้ไว้เด็ดมันเจ้ที่ตายมือดังให้ปรับได้แต่มันสนับมาเนี่ยเมื่อคืนฉลาดนะจำได้คว้าคานจะล็อกประหองเหมือนนักแต่เนี่ยปฏิบัติหนึ่งเรื่องนะมาเจ้สนับกีสนับไอ้กายสมรู้ละจำได้คว้าคานเรียซาจำได้ล้อเรียนปีกีอภิวัตสมัติเพียบรุ่นไอ้นั่นไงแกให้แต่มีการิจปราณัยตัดช่วยโจจับจุงกงช่วยยอดกระตังยูจุงกงช่วยเทือนทีจุงกงสามยอดกระตังยูจุงกงอันยากระบำไปตบเฟยตะลือยอดกระตังยูตบสามกับจานยอดกระจังยูตามโจลกัดจุดโตมันดูลออกตุกตึงสายรุ่งจุกกงยอดกระตังยูอันนี้กระดาบไปบรรดาการประกวดลูกเฟยโจลจับยอดกระตังยูไกลเพื่อนทีมดูลชื่อบรรดาบ่าไปใช้กันเตะตะนังมวยวัดมันโปร่งเรียนนะมันโปร่งต่อไปอย่างขมันอย่างแน่กระนำไตเทือนที่มวยไตล้อนะเจอเลือดแพร่ตายอดกระตันยูอ่ะปันไม่นี่บ่าเอาสามโจจับกัดเตะบ่ารอลเปลเลยโจเกี่ยจับกัดกือยอดกระตันยูกับมีนไปใช้กันเตะแต่ไอ้พอดูเทือนที่ไอ้ดูจืดเรื่อยอันนี้ยิ่งจังไอ้กะลาก็การไปเชียร์ยิ่งเบื่อจับมาย้อนนั่งไงยิ่งกงกัดตายิ่งคลั่งผมก็ทายิงเจ๊ปนังครุกรอนเรียนมือปีเก้บ่าอันนั้นอะไรยิงมือไปยิงก็ทายเจ๊ตัวจะนั่งยิงเรียนเหมามีในขาดจุกงยอดกระตังอยู่แน่กายแต่เบียดบกมาจะคงแทนเบียดหล่อจ้าอันนี้กระดาบมาไปปันตอกาประกวดแอะการไปเชื่อมัดเตี้ยโจลเหมือนจ้องแกงสิ่งมาเราไปจังเมียนเข้าไปไหนแต่ไว้เหมือนเกย์กันจับตึกตีปรำตึกตีปรำเหมือนจ้องแต่หายบ่ารับแต่พอย่างนั้นโอเคคือเขียวบางปืนเขียวกระห้องบาลัดพอลคือบองกูลบองกูลเขียวชนะตายปืนโต